নি? কোন জাগার ইতা? সিলেটি নি? এলাকা তো অইছে, এলাকার মাল অইছে না নি এবো? সব লোকাল নি? হকলতা লোকাল অইবো কিলা? শিওর নি? লাউও লোকেল, লাল শাকও লোকেল। আচ্ছা নি, লাউর তো কদু নি? কদু। ও, লাউর তো কদু। আর লাল শাক কিতা লোকাল নি? ও, লোকাল। কত করি বেচরা ইতা আটা? ইটা 10 টেকা আটি। 10 টেকা আটি, বড় নি আটি? আটি তো বড় আটি, তে এক আটি তরকারি। না ভাই, এক তো এক আটি। ইটা কোন এলাকার? আমরা লামাকাজির নি? লামাকাজি। লোকাল বারই গেছে নি সবজি না কিতা, না বাকি? লোকাল খিরা উরা গেছে, শসা। শসা, লুবিও লোকাল নি? লুবিও লোকাল। লুবি কত করি? লুবি 60 টেকা। তা কত, 1 কেজি অয় না, আরো কম অয়? 1 কেজি আছে। 1 কেজি 60 টেকা না নি? 1 কেজি 60। তো যাই হোক, লামাকাজি সবজি বাজার আমরা আছি। আপনারা জানেন যে লামাকাজি সবজি বাজারে লোকাল সবজি পাওয়া যায়। মোটামুটি এই এলাকায় অনেক লোকাল কৃষক অকল আছেন যারা ক্ষেত করেন। তো বাজার কিতা প্রতিদিন অয় নি? ডেইলি বাজার। ডেইলি। আর এমনে মূল বাজার কোন দিন? মূল তো শুক্রবার, সোমবার, বুধবার। 3 দিন নি? 3 দিন। 3 দিন অই যায় নি বাজার? শুক্র, শনি, সোম, বুধ। তো লাউ কত করি পিস? লাউ 80 টেকা পিস। ছোট বড় সব সমান নি? না, ছোট আর কম আছে। কম আছে, মানে বড়টা 80 টেকা। তো এই হচ্ছে সবজির বাজার, আমরা আপনাদেরকে দেখানোর চেষ্টা করি। এখানে সবজির পাইকারি একটি দোকান আছে, এখান থেকে পাইকারি সেল করে থাকেন। এবং এখানে আছে নাইলা শাকও বার অই গেছে নি? ইটা লোকাল নি? দেখরায় নি বা, নাইলা শাকও বার অই গেছে। তো এখন তো শীতর সিজন নাই না কিতা? এখন গরম তো এখানে। গরমর মাঝে এটা তো ফালাই দিছে তারা। হ্যাঁ? তুলি আনছে, সব কিছু আছে। আচ্ছা নি। এগুলা কিতা ওটা? চিচিঙ্গা কত করি? 40 টেকা কেজি নি। আর বেলফই? কম আছে দাম না নি? আলু কত করি বেচরা? 20 টেকা নি? তো সব সবজির মাঝে মনে হয় আলু সস্তা আছে না নি? ঠিক আছে, জাতীয় খাবার, জাতীয় সবজি অইলো গি আলু। কি ভাই, কি পিছনের দিকে ডাকেন কেন? কি অইছে? ঘটনা কি? হ্যাঁ। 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 ও তোমরা সাংবাদিক অকলে ডাকাতি করো। কিতা অইছে ডাকাতি? অনো গাড়ি আটকাইয়া হোক, মাসিক চাঁদা দিত। মাসিক চাঁদা? হয়, হয়। কিতার মাসিক চাঁদা? ও তো অফিস আলারে। গাড়ি উড়ি বন্ধ আছিল বুলি ও তো। হ্যাঁ। গাড়ি উড়ি বন্ধ আছিল। তা আমরা করতাম না এটা। তারা মালিক, তারা পরীক্ষা সমিতি, মালিক সমিতি করছে। জি, ওয়ালাইকুম সালাম। ও, দিরাম, আমি নু এবো গেছি না, আমিও যাইমু, লামাকাজি রইছি এবো, বুঝছো নি? ওকে। তো শেষ নি আপনার মাত? আচ্ছা, ওখান কইতা নি? হায় রে হায়, যে মুরা জিরা গুয়া খাইয়া, বুঝা যায় যে মজা লাগে, হকল মজা আইছে মুখর ভিতরে। কিতা বা কইতা গিয়াও? গাছ ছিড়াইছো, গরম আছে নি বেশি? পুরা গরম চলে না? আচ্ছা, আচ্ছা। গুয়া জরা খাইয়া যাও অন্তা কি? গুয়ার বাস্ক আছে। হ্যাঁ? হয়, ফাটাইমু। যাই হোক, আপনারা দেখছেন সবজি বাজার। এটা হচ্ছে পাইকারি দোকান না নি বা? ও, এখানে হইলো পাইকারি দোকান, অন্তা কি তারা বস্তার বস্তা সেল দিলেন। পেঁয়াজও আছে? পেঁয়াজ কত করি চলের অখন? ও হুনো, হুনো। 50 টেকা নি? পাইকারি 50 টেকা, এমনে আমার দোকান 60 টেকা না নি? হয়। তা আসলে, এটা হচ্ছে পাইকারি দোকান, লামাকাজি সবজি বাজারের পাশে সুরমা নদীর পাড়ে এই দোকানটি। এখানে আলু, পেঁয়াজ সহ সবজি পাইকারি পাওয়া যায়। এখান থেকে অনেকেই হয়তো সংগ্রহ করেন। আলু কত করি পাইকারি? পাইকারি। আর এমনে তো হিগুলা তো হেরা 20 টেকা, ইনো লোকে, ইনো মানে ইন থাকি নিলে কেউ, মানে খুচরা? খুচরা নিলে 20 টেকা। খুচরা নিলে 20 টেকা, পাইকারি 15 টেকা। ঠিক আছে, ডাইরেক্ট অ্যাকশন। তো 15 আর 5 20, তারা তো অন্তা কিও লইয়াও বেচতে পারবো তারা। হ্যাঁ, ঠিক আছে। এখানে খুচরা 20 টাকা আর পাইকারি নিলে 15 টাকা। যদি বস্তা নিতে চান তাহলে 15 টাকা করে নিতে পারবেন। তা আসলে সবজিগুলো কিন্তু মানুষের অনেক প্রিয় এবং সবজি খেলে মানুষের পুষ্টিগুণ বাড়ে, শরীরের ক্ষমতা অনেকটা বেড়ে যায়, শক্তিটা অনেকটা বেড়ে যায়, সাইজও ভালো হয়। আর সবজি যারা খান না, তাদের অনেক প্রবলেম হয়। চোখের দৃষ্টির আলো কমে যায়, শরীরে বিভিন্ন ধরনের রোগ বালাই দেখা দেয়। মেম্বার, কিতা খবর? আ করি চাইরায়। ঠিক আছে, ইয়ে, যাও, তোমার তুলতাম না। আপনে ভালা আছইন নি? সবজি কমাইয়া খাইন জানু। আচ্ছা, আচ্ছা, ঠিক আছে। সবজি বেশি খাইলে স্বাস্থ্য বেশি অই যিবো। সবজি কমাইয়া খাইতাম নি? তে? আচ্ছা, যাও। বলে খাইতা নি? মেম্বারে বেশি খাইন, তো কানো কইরাম আমি। ও তো হেইন অন্তে গুয়ামুরি আশি দিরা, বাসা। গুয়ামুরি আশি দিরা তাইন। হয়। না, না, দিমু, ওই বছর তো না দিমু। হয়। হয়, গুয়া আমদানি থাকবো। কারণ গুয়া খাওরা অকলর ঘরো তো গুয়া থাকেউ। না কিতা? আপনেও খাইন জানো ওরা। যাই হোক, এদিকে আপনারা দেখছেন, সবজির মূল যে বাজারটা আছে, সেই বাজার আমরা একটু আপনাদেরকে দেখানোর চেষ্টা করছি। অনেক সুন্দর দোকান, এটা ব্রিজের নিচে এই দোকানটা। এখানে আসলে মানে ইনো প্রতি গলির গলির মেম্বার আছইন নি? ও গলির নি? কিতা খবর মেম্বার? কিতা খবর উবর? দামান দলান বইছো লাগে আজকে, বুঝলাম না। হ্যাঁ? বেটা, ইয়ারে দামান দলান বইছইন তো, কিতা বিষয়? হয়, হয়। সবজির দাম কম না বেশি ইয়াদরা? মূলা কত করি? কত? 30 টাকা। আর বাঁশ কত করি? বাঁশ? ও, বাঁশ দেও না নি তোমরা? খালি মূলা দেও নি? মূলা দিও না, মূলা আর বাঁশ মানষে ডরায় বেশি। বুঝছো নি? হয়, হয়। যাই হোক, আপনারা দেখছেন সবজি আছে অনেক, লামাকাজি সবজি বাজার। অনেক বড় মার্কেট এবং সবজির দোকান হচ্ছে ব্রিজের নিচে। এখানে সরকারি ঘর না নি এটা? ঘর? মসজিদে বানাইছে নি ঘর? ভাড়া তো মসজিদে নেই মনে হয় না? আচ্ছা, যাই হোক। আর এখানে লামাকাজি নিচ বাজারের যে মসজিদ আছে, মসজিদের আওতাধীন হচ্ছে এই বাজারটি এবং এখানে আয় উন্নতি যেটা হচ্ছে সেটা মসজিদে যাচ্ছে। তা আমরা এই বাজারটি আপনাদের কাছে উপস্থাপন করলাম। এটা হচ্ছে bridge, M A খান সেতুর নিচে আছি আমরা। আপনারা দেখেন, সব ধরনের দোকান রয়েছে এখানে। ছোটোখাটো চায়ের দোকানও রয়েছে, চানা, বড়া, পেঁয়াজি এগুলো বিক্রি হয় এখানে। এটা হচ্ছে মসজিদ। এখানে আছে বিস্কিট, খোলা বিস্কিট। কিতা বা চাচা, বিস্কুট বিকে নি ইলা? খোলা বিস্কুট বিকে নি? না জানি। তো যাই হোক, অনেক ধরনের দোকান রয়েছে। কিতা খবর? আলু কত করি বিকের? সব থাকি হস্তা কিতা তরকারি? পেঁপে কত? 15 টাকা নি? সব থাকি হস্তা পেঁপে। হ্যাঁ। সব থেকে সস্তা তরকারি হচ্ছে পেঁপে এবং আলু। আর সব সাথে মুখি। মুখি কত করি? হ্যাঁ, 10 টাকা? 20 টাকা নি? ও, মুখি অইবার হস্তা দেখা যায়, বুঝলাম না কিতা কাহিনী। মুখি অত হস্তা অইলো কেনে? মানে প্রতি গলিয়ে গলিয়ে আছইন নি চেয়ারম্যান মেম্বার? আচ্ছা, আচ্ছা। পয়সা দি। যাই হোক, বাজার এখনো শুরু হয়নি, আমরা একটু মজা করছি তাদের সাথে। কিতা খবর সভাপতি? কিতা খবর, ভালা আছো নি? আমি রে বা, এটা দেখাই রে বা। ও, হলে দেখরা, এটা নাগা কত করি বিকের? এটা কত করি কেজি? কিলো 1300 টাকা। কেজি নি? ইনো 1 কেজি অইবো নি? কেজি না, কিলো। কিলো? আর আমড়া কত করি? আমড়া বেলফরির টাকা। বেলফরির টাকা কত করি? 50। 50 টাকা নি? বারা 20 টাকা আর ইনো 50 টাকা। এটা তো এসির ভিতরে। এসির ভিতরে, বুঝছি, বুঝছি। এটা তো বিয়াতি না বিয়াতি তুমি? ও, তে তো টেকার দরকার বেশি, ঠিক আছে। তে তো টেকা লাগবো। সভাপতিরে টেকা বেশি লাগবো রবো। কিলা চলে রবো? কুমড়া কত করি? 30 টাকা নি পিস? ভাই, কুমড়া আছে, সব ধরনের তরকারি আছে এখানে। না ভাই, তা আমরা মজা করি বা। সব ধরনের তরকারি আছে, আপনারা চাইলে নিতে পারেন লামাকাজি নিচ বাজার, সবজি বাজার থেকে। তো সবাই ভালো থাকুন, সুস্থ থাকুন, নিরাপদ থাকুন। ছোট্ট একটি ভিডিও দিয়েছি, আশা করি আপনাদের ভালো লাগবে। আমরা ফ্রি টাইমে এই ভিডিওটি করলাম, অনেক মজা লাগবে আপনাদের, কারণ অনেক মজা করে আমরা করেছি। গরমের সিজনে লেবু চলে অনেক বেশি না? কুমড়া কত করি বা? আর ইটা শিম? 70 টেকা নি? দাম কমছে কিছু লাগে? কমছে না নি? যাই হোক, আছে, কাঁচা সবজির অভাব নেই, সব ধরনের সবজি আছে। টমেটো কত করি? 50 টেকা নি? টমেটোর কালার আর তোমার শার্টর কালার দি সমান অই গেল, বুঝলাম না। হ্যাঁ, ও, টমেটো লগে মিলাইয়া নি? ভালা রবো, টমেটোর কালার আর শার্টর কালারে সমান। তো যাই হোক, আসলে মূল বিষয়টি হচ্ছে ফ্রি টাইমে করলাম এই কারণে, কারণ আপনারা একটু মজা পাবেন, আমরা একটু মজা করলাম, আর পাশাপাশি বাজার দেখে নিলেন। প্রবাস থেকে আপনারা এই সমস্ত বাজারগুলো পছন্দ করেন, আমরা সেই চিন্তা থেকে এই বাজারগুলো উপস্থাপন করলাম। সবাই ভালো থাকুন, সুস্থ থাকুন, নিরাপদে থাকুন, নিরাপদ রাখুন, আর এই সমস্ত ভিডিওগুলো সবসময় উপভোগ করুন। সবাইকে ধন্যবাদ। সুরমা নদীর পাড়ে এবং এম এ খান সেতু লামাকাজি কিং ব্রিজের পাশে, সিলেট সুনামগঞ্জ সড়ক, এই এলাকা থেকেই কিন্তু আমরা এই ভিডিও। চাচা ভালা আছইন নি রবো? চলের নি মোটামুটি? আচ্ছা রবো, আচ্ছা রবো শোনা। এখানে একটি রাইস মিল রয়েছে, সমিল রয়েছে। তো সব মিলিয়ে আসলে পরিবেশটি দেখানোর জন্য কিন্তু আমরা এই ভিডিওটি করলাম। সুন্দর পরিবেশের মধ্য দিয়ে ভিডিওটি হচ্ছে। ধন্যবাদ সবাইকে।